హలో హాయ్ ఫ్రెండ్స్ అందరికీ ఈరోజు మార్నింగ్ మా తాతయ్యలతో కలిసి వల వేయడానికి అయితే వచ్చాను. చూడండి వాళ్ళైతే వల వేయడానికి లోపలికి వెళ్తున్నారు. వీడియో అయితే చివరి వరకు చూడండి, వాళ్ళకి ఏ చేపలు పట్టి చూపిస్తాను. చూడండి వల అయితే వేసేసారు, ఒడ్డుకైతే లాక్కొస్తున్నారు. చూడండి అటిద్దరు అయితే ఒడ్డుకైతే లాక్కొస్తున్నారు. చూడండి పెద్దగా చేపలు అయితే ఏం పడలేదు, ఇది ఒక పార అయితే పడింది, చిన్న పార. చూడండి పసుపు పార అయితే పడింది. వీళ్ళకైతే కష్టం తగ్గ ఫలితం అయితే రాలేదు. అలాగే ఈ పీతను మీరు ఏమంటారో కామెంట్ బాక్స్లో కామెంట్ అయితే చేయండి. ఇంకా చూడండి ఏమేమి పడ్డాయి చూపిస్తాను. చూడండి ఫ్రెండ్స్, ఇక్కడ ఏవి చేపలు ఉన్నాయి, ఒక 5 చేపలు, ఇవి కూడా పారలే, చిన్న పారలు అయితే పడ్డాయి. చూడండి వీళ్ళకైతే కష్టం తగ్గ ఫలితం అయితే రాలేదు. ఫ్రెండ్స్ ఇంకా మీకు ఇలాంటి మంచి మంచి ఫిష్ వీడియోలు అయితే పెడుతూ ఉంటాను, నన్ను ఇలాగే సపోర్ట్ చేయండి ఫ్రెండ్స్.